네, 어디 갈까입니다. 추운 겨울 우리 집에만 있고 싶잖아요. 그래서 따뜻함과 낭만까지 두 마리 토끼를 잡은 오늘은 양양으로 떠나보겠습니다. 한겨울밤 넘실거리는 파도 소리와 타오르는 불꽃이 만나는 곳, 강원도 양양 낙산해변에서는 지금 낭만 가득한 모닥불 축제가 펼쳐지고 있습니다. 양양 낙산해변 달빛 모닥불 축제는 동해안의 아름다운 일출 명소죠. 낙산 해수욕장을 배경으로 겨울바다의 정취와 따스한 감성을 동시에 느낄 수 있는 양양의 대표 겨울축제입니다. 특히 양양은 서핑의 성지로 불릴 만큼 젊고 활기찬 에너지가 가득한 곳인데요. 겨울에는 이 뜨거운 열기를 모닥불로 옮겨왔습니다. 방문객들에게 색다른 힐링의 시간을 선사하고 있는데요. 양양 낙산해변 달빛 모닥불 축제는 보여주는 축제가 아닌 느끼는 축제라는 주제로 2026년 2월 28일부터 3월 1일까지 짧고 강렬하게 진행됩니다. 운영 시간은 오후 4시부터 밤 9시까지로 해가 지기 시작하는 오후 5시 이후부터 본격적인 달빛 감성을 만끽할 수 있는데요. 다만 해변 특성상 강풍이나 기상 악화 시 안전을 위해 모닥불 운영이 제한될 수 있으니 방문 전 날씨 확인은 필수입니다. 이번 축제는 체감형 낭만에 집중했다는데요. 단순히 추위를 피하는 불꽃을 넘어 사람과 사람 사이의 온기를 나누는 복합문화 축제로 자리 잡은 이번 축제의 관람 포인트, 저와 함께 살펴보시죠. 첫 번째 포인트는 백사장을 수놓는 대형 모닥불과 불멍 체험입니다. 축제의 메인 프로그램인 이 시간은 거대한 모닥불 주위에 둘러앉아 타오르는 불꽃을 바라보며 일상의 스트레스를 날려버리는 불멍의 진수를 보여주는데요. 특히 가족, 연인, 친구와 함께 모닥불에 직접 구워 먹는 고구마와 마시멜로 체험은 아이들에게는 특별한 추억을, 어른들에게는 향수를 불러일으키는 최고의 인기 콘텐츠입니다. 한 팀당 10,000원의 저렴한 가격으로 참가자들에게 기본 먹거리, 꼬치구이와 고구마, 옥수수가 제공된다고 합니다. 이뿐만 아니라 개인이 준비한 재료로 자율 바비큐도 가능하다고 하는데요. 두 번째 관람 포인트는 밤하늘을 채우는 낭만 버스킹입니다. 어둠이 내린 낙산해변을 무대로 파도 소리와 어우러지는 어쿠스틱 버스킹 공연이 겨울바다의 낭만을 보여줄 예정입니다. 마지막 포인트는 양양의 맛을 느낄 수 있는 겨울 간식 마켓입니다. 겨울 바닷가에서 양양 샐러들의 겨울 간식들을 맛보실 수 있는데요. 구워 먹는 치즈꼬치, 호떡, 떡볶이 등 저렴한 가격으로 만나보실 수 있습니다. 생각만 해도 군침이 도는데요. 또한 예쁜 사진을 남길 수 있는 다토끼 포토존과 축제를 더 재밌게 즐길 수 있는 DIY 야광 페이스 페인팅 체험도 준비되어 있습니다. 축제장은 강원특별자치도 양양군 낙산해변 비지구 행정봉사실화 백사장에 위치해 있습니다. 자가용 이용 시 낙산해수욕장 주차장 또는 낙산파출소와 주차장으로 가시면 무료 주차장을 이용하실 수 있고요. 대중교통을 이용하실 경우 양양종합 여객터미널에서 하차 후 시내버스나 택시로 약 10분이면 축제장에 도착할 수 있어 접근성도 매우 뛰어납니다. 양양 낙산해변 달빛 모닥불 축제는 차가운 겨울바다를 가장 따뜻하게 즐길 수 있는 특별한 축제입니다. 반복되는 일상에서 벗어나 파도 소리와 불꽃의 온기 속에 몸을 맡겨보고 싶진 않으신가요? 봄이 오기 전 동해안의 달빛이 품은 양양으로 떠나보시는 건 어떨까요? 지금까지 어디 갈까였습니다.